欢迎收睇夜间新闻，我系梁家宝。先睇下今晚嘅新闻重点，详尽嘅新闻内容。港鐵按可加可減機制，今年票價最多可以加4.3%，將會是連續第六年加價。有立法會議員建議提早檢討票價調整機制。誒優惠，扶貧委員會下晝開會，同意透過關愛基金第三度為 M 無人士發放一次過生活津貼，預計明年一月推行。已經收到七名警務人員涉嫌襲擊案的調查報告，強調對佔中被捕人士的刑事檢控絕對不會放軟手腳。他又提到前行政長官曾蔭權涉貪案已經進入最後階段。陳婉容報導。佔領行動期間，七個警務人員涉嫌襲擊一個社工，以涉嫌襲擊致造成身體傷害罪被捕。律政司司長袁國強話：已經收到相關文件。七個警察嗰啲檔案啊，嗰啲卷宗係未到你嗰個部門係咪？就個別嘅呢一個嘅個案咧，我可以講就係話，我哋啱啱收到呢個快錄，所以我哋嘅同事仍然要作呢一個嘅。研究相關的證據。持續79日的佔領運動，警方大約拘捕1000人。有議員關注律政司是否因為這樣增加有關刑事檢控的撥款超過20%。袁國強就說，由於有多宗大型案件，涉及的開支較多。涉及最近的佔領的行動，這個呢，我絕對不同意剛才議員用秋後算帳這四個字。在有刑事或者涉嫌刑事的成分出現的話，警方有責任調查。用秋後算帳對我們刑事檢控科的同事並不是一個公平的說法，不可能是容許香港有一個的形象，就是有違法的行為我們是放軟手腳，是不處理一些違法的行為。另外，袁國強又話，涉及前行政長官曾蔭權涉嫌貪污的案件已經進入到最後階段。一個是法律上面的技術問題，另外一個是涉及境外取證的問題。境外取證的問題，現時為止我們仍然是要解決。但是我可以跟大家說，是進入了最後的階段，我們會很快有一個決定。他說已經聘用英國御用大律師尋求獨立法律意見，不過現階段沒辦法提出具體決定的時間。亞洲電視記者陳婉容報導。全國政協常委何柱國在一個晚會致辭，以美國警員開槍作比較，說本港警隊在佔中期間執法不算暴力。即是說我們香港在佔中的時候，警察的暴力是不是？我說我不覺得暴力，在美國日日翻槍打死人嘅，係嘛？香港做咗3個月，起碼冇死過人咧，係嘛？所以呢個亦都一個奇蹟。咁亦都要多謝香港嘅政府啊，同埋可能林鄭月娥同埋林鄭英都參加，同埋袁司長。最緊要咧就係、是、我哋警務處長幫埋香港渡過呢個難關。轉睇下，德國漢莎航空屬下廉航德國之翼空難，調查人員在副機師屋企發現出事當日的一張病假紙，懷疑他因為不想冇咗份工隱瞞病情，並且有證據顯示他正接受心理治療，懷疑他蓄意撞毀客機。孫少琴。翻返嚟新聞時間，香港記者協會公布2014年本港新聞自由指數，受訪嘅市民同埋新聞從業員認為本港嘅新聞自由轉差。羅文麗報導。記協同港大民意研究計劃今年初以問卷訪問500多名新聞從業員，同埋以電話訪問大約1000名市民，對舊年新聞自由嘅評價。以100分為滿分，公眾對本港新聞自由平均分係48.8分，新聞從業員評分係38.9分，下跌3.1分。分別有51%同90%嘅市民同新聞從業員認為本港整體新聞自由情況轉差。協認為記者喺採訪嘅時候遇襲係其中一個影響新聞自由嘅主因。而去年的佔領行動，記者遇襲個案亦都大幅上升。即係我哋記者協會記錄到的個案咧，咁咧就約莫即係30宗度。咁咧就當中亦都包括大家都知道啦，來自一啲嘅市民啦，
嗰個嘅私即係襲擊記者，亦都有啲咧就係來自我哋嘅執法人員嘅。咁大家都記得咧，其實嗰個嘅其中有一日咧，即係係有單一嘅一個嘅採訪嗰個項目咧，係同一個場合有四個記者受傷啊！咁呢個係非常之非常之罕見。另外有超過七成受訪的新聞從業員同意港府是打壓新聞自由來源，認為問責官員比以往更加迴避傳媒查詢。記協說本港目前未有資訊自由法，促請政府立法保障市民獲取公開資訊的權利。亞洲電視記者林文麗報道。財政司司長曾俊華說，機場雙跑道升降量即將飽和，如果不及時擴建，多個行業的發展會受到影響。第三條跑道涉及本港和內地的空域問題，但是不一定是零和遊戲。起第三條跑道引起社會關注，本港和內地空域的問題是否已經解決？財政司司長曾俊華在午餐會致辭，指出提出質疑的人以零和遊戲的框架將空域視作簡單的分配問題，要在零和遊戲之中爭取較大的份額，要求對方犧牲自己去成全另外一個人，當然是困難重重。不過，如果我哋換個角度嚟思考，其實喺空域嘅問題上邊，可能係會揾到大家都可以得益嘅雙贏辦法嘅。曾俊華擔心呢一種對立思維帶嚟嘅問題，例如政府開發土地同埋推動基建嘅時候非常吃力，反對者往往認為過分側重發展，只有財團受惠，而忽略環保同埋保育。如果呢啲朋友認為過往嘅發展模式係過於極端，咁佢哋完全否定經濟發展就係另一個極端嚟噶啦。佢話政府有責任為市民爭取最大嘅利益，相信只要社會摒棄零和嘅對抗心態，通過對話尋求雙贏，香港經濟就可以持續發展。在新加坡繼續有大批民眾排隊輪候瞻仰前總理李光耀的靈柩。至於在星期日舉行的國葬，中國將會由國家副主席李源朝代以沙特阿拉伯為首的聯軍繼續空襲也門的反對派據點，各國擔心中東局勢惡化會影響國際石油輸航道的。文俊報道。曾子良，美股表現怎樣？美股早段是反覆靠穩的，市場正待美國聯儲局主席耶倫即將發表有關貨幣政策的講話，道指窄幅上落。美國經濟增長放緩，差過預期。美國管理，中國證監會允許公募基金通過港股通投資港股，港交所發言人表示歡迎，相信內地互惠基金將會更加便利參與香港的市場。至於中海油董事長黃以林說，集團的國際經營戰略沒有改變，亦都非常重視收購海外資產，但公司暫時未收到任何的合併指示。梁家寶，聽日天氣點咧？天文台預測咧，聽日係部分時間有陽光，天氣温暖，最低氣温大約係20度，最高氣温大約係24度。而家嘅氣温係21度，相對濕度係84%。夜間新聞報導完畢，晚安。